চলো বা। আমি তো তুমি এখন কাম লই যাই, এটা তো ঠিক নাই। ক্লিয়ার? ভাই, তাও একটা খাবাই দিলাম, কতটা খাইছি, খাওয়া। খাবাই দাও। এই আমরা বাজাই মুখি। আমি রাখছি, অন্য কিছু কম করে তোমার। যাওগি? বাহ। না। আরো, আরো, আরো। আর যদি কিচ্ছু দরকার হয়, তে ফোনটা নাই দিও আমারে। বুঝছো নি? আর নাইলে তো তোমরা প্রোগ্রাম চলে যাবে। ও একটা টিভির জোতা কি তারা? আমরা এগুলো YouTube channel, YouTube channel. দেখি। ওকে, দেখো এবারে। আমরা ওই তামত ইয়াং যুবক, তরুণ, সমাজসেবক, আগামী দিনের ভবিষ্যৎ। তো কইতাম না। আচ্ছা, কইলাম বলো। প্রোগ্রাম ভাই। এগুলো আমরা এমনি বাজার বাজার দেখাই আর কি। আমরা গোবিন্দগঞ্জ বাজার আছি, বাজার দেখউক আপনারা, অলরেডি বাজার দেখাইলাম, বাজারর গলিত আছি। আমরা আবার বাড়ি আছে, হিমু দেখাই দেখাই যাইমু আপনারারে, একটু কতটুকু দেখা যায়। গরু বাজারও আসলাম। আর গরু বাজার আসলাম, গরু বাজার দেখাইছি। এখন আবার আগে তুই ভাই, এখন টানা নেই। ও ভাই, ও ভাই। না ভাই, তাই। শেষ নি ব্যবসা? ডাইলি রায়। ইদর বাজার রে বা, এখন ব্যস্ত আরো। হ্যাঁ? নিরাম রবো এক দরকার, হ্যাঁ? খোলা বাজার, পিঁয়াজ, তেল, লবণ, সব কিছু, হ্যাঁ? গোবিন্দগঞ্জ খোলা বাজার, দেখউক্কা। ঐতিহ্যবাহী গোবিন্দগঞ্জর খোলা বাজার। না, না, মকই ভাই এখন খামো। পেঁয়াজ কত বা? দাম বাড়ছে নি এখন? কমছে নি? আর রসুন কত? 140। ইটা মরিচ বিকে নি? আস্তা মরিচ। অন্য মাসে গুড়া নাই কিন্তু। আস্তা কত করে কেজি? সুন্দর বাজার, আপনারা দেখরা, খোলা বাজার। আরো সুন্দর আছে নি সামনে? কোনানো? ওগু দেখি আর দেখাই। সন্ধ্যা অই গেছে, এর লাগি আমরা অবশ্যই তারপরেও চেষ্টা করি দেখানির লাগি। লুঙ্গির দোকান। হাতকরা। হাতকরা কত করি বা চাচা? 60 টেকা আলি। দাম বাড়ছে নি ঈদর লাগি না কিতা? জি না, বাড়লো কই? 60 টেকা। 40 টেকা রাখুন। ইটা আগেও 40 আছিল নি? ইটা কোন জাগা থাকি আনছইন? সিলেট। সিলেট থাকি। কোন জাগার হাতকরা ইটা? তিতা অয় না নি? তিতা, তিতা যেটা, এটা আপনার এটা কিছু তিতা যেটা, এটা তিতা অই যাবে। চাচায় বুঝবা, ওই পাতলা হাতকরা অইলে বুলে তিতা অয় না, আছে নি? ঠিক আছে। এটা কোনো কথা না। হ্যাঁ? জাত বলতে না, পাতলা, দুসরা হাতকরা পাতলা থাকে বুলে। হুনলাম রবো, শুনলাম ওই মুরব্বি অকলে কইলাম না তো আর। এটা শেষ। ও, এটা শেষ নি? অখন তো আর হাতকরাও বেশি দেখা যায় না। ইয়া, ই কিতা বা? আমরা দেখি ইতা কেজি বিকে না কিতা না আলি? কত করি ইতা? ও, 1 আলি করি না নি? ওই। না। বাজার। বন্ডুলার পাতা। এটা শেষ, এটা তুলি যাচ্ছে। ও, লাউ, লাউ, মিষ্টি লাউ। এগু মোবাইল চাচা। ও তো লাউ দেখাইরাম। ক্যামেরা। ইটা মুড়া নি, মুড়া? ইটা জোর নি? গ্রামর নি, গ্রামর? কেজি হিসাব নি না কিলা? আন্দাজি ওরে বা, কতগুণ দেখাই। ইটা কুরবানি গরুর মাংসর লগে ওটা দরকার। গোবিন্দগঞ্জ বাজার আইলে সুবেন তাওয়ার বা। পয়সা করে করিতে তো লাগে। কোথায় যেন দেখেছিলাম। কাঁচামরিচও আছে নি বা? আচ্ছা রে বাবা, আচ্ছা। যেটা করি তাই। আমারও তো চলে। খুব ব্যস্ত লাগে। আসলাম বাবা, দিয়ে আসলাম। কই তাই? ভাই, দেখিনি। যাও, আমি যাইরাম গো। আমি লাইভ। কাঁচামরিচর দাম কত চাচা? দাম কমছে, আগে তো 180 আছিল। আচ্ছা, আচ্ছা, আলু ইটা কি জাত? আলু ইটা রাজশাহীর আলু, ইটা ছোট চাইর আলু কয়। ইটা মিঠা নি? জি না। জানি, কিন্তু চাইর আলু। চাইর আলু দাম নি? আলু মানে ইটা বড়টা ছোটটা বাচ্চার আছে। ইটার নাম হইলো চাইর আলু। ও, বড়টা ছোটটা। তবে সুন্দর লাগে আর আলু, সাইজটা মোটামুটি। ইটা যে বুনা করিয়া যে বেচইন, ও সাইজর আলু। গুল আলু। গুল আলু। আমার বোন এখন তারা লন্ডন তো হয়, বলে ভিডিও ক্যামেরা তো করিয়া নেয়, নিয়া, জোর চাইরা রে, আমরা দেখে বই বলে তুরন্ত লাগাল নাই। ও, অখন পাইবা, অখন পাইবা। বলে, আমরা তো অন্য কোন জায়গা থাকুন? অখন পাইবা, ফোন দিবা দেখবা নে। আপনার বাড়ি কোন গাঁও? আমার বাড়ি হলো কৃষ্ণনগর। একটু বড় আন্দাজ হবে। কোনানো? কৃষ্ণনগর। কৃষ্ণনগর নি? জি হয়। গোবিন্দগঞ্জ। জি হয়। ইখানো ব্যবসা প্রতিদিন বাজার হয় নি না? না, প্রত্যেক বৃহস্পতিবার সোমবার। বাজার হয়? জি হয়। আচ্ছা, ইনশাআল্লাহ, এখন আপনার বইনে দেখভাল অনন থাকি দেখবা। ফোন দিবা নে? আমার নাম নুরেশ আলী। নুরেশ আলী ভাইরে দেখবা। জি, আচ্ছা। দেখবা, ফোন পাইবা। আলহামদুলিল্লাহ। হয়। বালা। চাচা, ইটা সবজি জোর নি? লোকাল সবজি নি? কে? চকবাজারি নি? কে? ভৈরবী। ভৈরবী সবজি। লোকাল কোনো সবজি না। চকবাজার নি অনেক সবজি উঠে। মানে সিজন নাই। ও, আনসিজন, আনসিজন। ওটা? ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজার। আর গুয়া নাই নি বাবা, শেষ নি? ও নি সব। সিঙ্গাপুরি? না। সুন্দর সুন্দর তরকারি। দেখরা অনেক ব্যবসা চলে। ধান ব্যবসা, সাতকরা ব্যবসা খুব বেশি লেবু। কিসের জন্য ভিডিও করছেন ভাই? নেটের। ভালা আছইন নি? ব্যবসা চলের নি আপনার? দোকান নি না কিতা? ওটা নি? কিতা নাম? ও, বুঝছি, বুঝছি, বুঝছি। ভালা আছইন তো, না নি? হ্যাঁ। যাই কি, আমরা একটু লাইভও আছি। ওকে, দেখো এবারে। হ্যাঁ? ওইটা দোকান, খাবারের দোকানে ফটো তুলো। করে আও বা, করে আও। এই চইলা ডেইলি বাজার করে ভালা লাগবে। ইদর বাজার অইলা কাপড়র কাস্টমার নাই, কাপড় বিক্রি আবার শুরু অইছে না। তো বড় বড় শাড়ির দোকান। আহমদ শপিং সেন্টার, গোবিন্দগঞ্জ। আহাদ নি বা? আমি আরো কই তোমার নামে না কিতা? হ্যাঁ। আচ্ছা, তোমার নামে দিলাইছে। আমরা মোটামুটি গোবিন্দগঞ্জ বাজারর এক অংশ দেখাইছি, বিশাল বড় বাজার, সারা দেখানি সম্ভব নায়। ইটা একটা মার্কেট, হাজী আব্দুল গফুর ম্যানশন, সুন্দর একটা মার্কেট, কিন্তু কাস্টমার নাই। কিতা বা ভাই? ওভার ভোট দিলে ওভার বেশি টাকা দিতে পারে। ফের হইতে পারে। কিন্তু আমরা ওই যে একটা ইউটিউব চ্যানেল, সিলেটের ইত্যাদি, সিলেটের ইত্যাদি। আমরা ইদানিং নাম বদলাইলিছি, সিলেটের ম্যাগাজিন টিভি দিলাইছি। তো আমরা একটা ভেজাল অইছে ঢাকার লগে, কম্পিউটার লগে। কইলে কইতা পারবা, মার্কেট উর্কেট চলের নি, চলবো নি ইদর মার্কেট? বড় ভাই তো গল্লা, ইতা তো ইদর মার্কেটও চলে না। আমার এগুলা চলে না। ইদর চলে নি? আরে ভালা চলে তো, বেশি চলে। ইয়া। কারণ শ্বশুর বাড়ি জামাই যাইবো, শাশুড়িয়ে গ্লাস লাগাই সুন্দর করা। যা আছে, সাজসজ্জা করিয়া থওয়া লাগে। আচ্ছা, আচ্ছা, আচ্ছা। মোটামুটি আছে ভাই। আল্লাহর রহমতে ভালা চলে না। আমরা দেখি আর তো যত ওই যে ইদর বাজার, কাপড়র বাজার নাই তো, কাপড়র বাজারর মানুষ উনুষ নাই। না, আসলে ভাই, বাজার এবার খুবই মন্দা। ও, মন্দা। গরুর বাজারও মন্দা। ও, গরুর বাজারও দেখলাম, মানে, কোনো মানুষ নাই। খুবই অভাব। মোটামুটি আছি ভাই, জি। আমরা চলতাম কোনো রকম। এই বেটা, আমরা দেখছইন, এখন সরাসরি দেখিলিছইন। আচ্ছা, ব্যবসা আছে নি? মোটামুটি। ইয়া, আনারস নি? বাহ, বাহ, বাহ। ব্যবসা নাই আগুন লাগা, ইদর বাজার লাগছে না? আচ্ছা, আচ্ছা। ও, গরুর বাজারও মানুষ নাই তো দেখলাম আজকে। মানুষের কাপড় বাজার তো গরুর বাজার। চাচা, বাজারো মানুষ নাই নি? কেনে, ইদর বাজার লাগছে না নি? সরকারে টেকা দিতো বাজার করবার লাগি নি? না বা, ইতা তো ঠিক না, সরকারে দিবো কিলা? আপনারা কইতা বুলে আত্মীয় স্বজন যেরা আছইন, এরা পাসওয়ার্ড তাড়াতাড়ি লইতা বিদেশ থাকি। পাসওয়ার্ড দিলে টেকা তুলিয়া বাজার করিলা। আসলে কুরবানির ইদো তো কাপড়র বাজার একটু কমও থাকে না নি? এখনো তো মনে হয় বিক্রি কি নাই না কিতা? ইবার বুঝা যার না কুনটা ইদ কিতা, গরুর বাজারও মানুষ নাই এখানে। বেশি না কইব নি। তো যাই হোক, আসলে গোবিন্দগঞ্জ বাজারো সুন্দর সুন্দর দোকান আছে, কিন্তু কাস্টমার তো দেখা যার না। তো ভালা থাকউক্কা, আসসালামু আলাইকুম। ইনশাআল্লাহ নেক্সট আইলে আমি আই আপনারার বাজারো, প্রায় সময় আই। আনউক্কা। একটু দ্রুত আনিলাইন জানো, আমরা তো লাইভ চলের। আসলে বাজার বিশাল বড় বাজার। গোবিন্দগঞ্জ বাজারর ইতিহাস এর আগে আমরা তুলিয়া দিছি, গোবিন্দগঞ্জ কিতার লাগি নামকরণ অইছে। হয়, নামকরণ কিতার লাগি অইছে আমরা দিছলাম তুলিয়া। আপনারা দেখছইন যে গোবিন্দগঞ্জ নাম কিলা অইল? বাজার আছিল, ওপারো আছিল, ওপারো অইছে। এখন ইপারো বিশাল একটা বাজার। ই বাজার আটিয়া দেখাইতে অইলে 1 ঘন্টার দরকার, 1 ঘন্টা থেকে আরো বেশি লাগবো না নি? বিশাল বড় একটা বাজার। তো আমরা শর্টকাটে কিছুটা দেখানির চেষ্টা করি। আর অনেক ভাই বন্ধু অনেক আমরারে কমেন্ট করইন যে গোবিন্দগঞ্জ বাজার দেখতা। আজকে আমরা গোবিন্দগঞ্জ বাজার থাকি অনেক কিছু দেখাইছি। আমরার বহুত ভাই সাব অকল আছইন আমরার সামনে। অবশ্যই বকুল গ্লাস ঘরর সামনে আমরা আছি, ও দেখউক্কা, বকুল গ্লাস ঘর। হ্যাঁ। তো আমরা আছি লাইভো, আপনারা কমেন্ট করউক্কা, লগে থাকউক্কা। আমরার লগে সবসময় আছইন আপনারা যারা, তারা সবরে আমরা ধন্যবাদ জানাইরাম। এবং এক নজরে গোবিন্দগঞ্জ বাজার দেখুন। আমরার এগুলো সিলেটের মিউজিক টিভি, সিলেটের মিউজিক টিভি। আমরা নাম পরিবর্তন করছি, এর আগে সিলেটের ইত্যাদি আছে। এই আমরা আগে দিয়ে পরে দিয়ে উঠি দেন, অত সময়। দেখাও ভাই আমরা। আপনারা আছইন নি বালা? ঈদর মার্কেটিং করিলিছইন নি? হ্যাঁ? আপনেও করিলিছইন নি? ইটার নামও কইতে হবে, লেখা নামও নাই নি? এই ঠিক আছে গো, ঈদর বাজার তো কিছু চলে। দেখি সঞ্জিতা ফ্যাশন নি? গোবিন্দগঞ্জ নি? ইনো কিতা সস্তা মিলে নি মাল? আর এগুলো কিতা এপেক্স? গোবিন্দগঞ্জ আছে নি এপেক্স? কোন সাইডে? গোবিন্দগঞ্জ তো আসলে বিশাল বড় বাজার। আচ্ছা, আমি যদি আটি কত সময় লাগবো আমার? 2 ঘন্টা লাগবে, 2 ঘন্টা লাগবে। সব গল্লি? 2 ঘন্টা লাগবে আপনার। কত সময় লাগবো? 1 ঘন্টা লাগবে মিনিমাম। আমিও যেলা আটরাম, না রে, না রে, কন্যাপাড়া দি দি। কন্যাপাড়া দিয়া যে আটরাম আমি ওলা। কন্যাপাড়া দিলে 2 ঘন্টা। 2 ঘন্টা লাগবে। ভাড়া দিলে 1 ঘন্টা। যাই হোক, দেখরা আমরা অনেক ভাই বান্ধব অকল আছইন আমরার লগে, আমরা আনন্দ ফুর্তি করি। আর অবশ্য সারা বাজার দেখাইতাম পারতাম নায়। এখানে আমরা আছি রাসেল টেলিকম, তারপরে বকুল গ্লাসও, এখানে ঈদর বাজার বুলে জমি গেছে। বকুল গ্লাস হাউস। আমরা কাপড়র বাজার জমের না, কিন্তু গ্লাসর বাজার জমলো কিলা? জিকাইছলাম, তাইন কইলা বুলে, হরিয়ে বুলে দামান্দে সুন্দর দেখাইতা করি না লাগাইরা গ্লাস। তো যাই হোক, আমরা মজা পাইছি। আসলে কতটুকু হাছা মিছা কেনতা কইতা পাররাম না, ভিতরে খবর কইতা পারমু নি? জি না, জি না। ভাই সাহেব, খবর দেখাইবো নি? খবর দেখার অলরেডি। আমরা গান পারইন নি, গান, গান। গান গাওয়াটা। আমি বাবা ভাই। Thank you. আমার বকুল ভাইয়ে খাবাইরা দেউকা ড্রিঙ্ক। ধন্যবাদ বকুল ভাইরে, আমার সিলেটের মিউজিক টিভির পক্ষ থাকি। গান গাও ভাই, একটা গান গাও। গান এটা গাইলে বা। একটু সাইডে বও, মানুষ যাউকা, একটু সাইডে বও। ওই তো, ওই তো। সুনামগঞ্জ জেলাত বা, অকল বড় বড় গীতিকবি অকল জন্ম নিছইন। হাসন রাজা, রাধারমন, দুরবিন শাহ, আরগুন শাহ, কান্দাত অইলে আমরা আমির উদ্দিন, কবির উদ্দিন। ও, তুমরা যদি গান পাও না, তে কিতা করতাম কও চাই? এই দুঃখ কারে কইতাম গিয়া? হ্যাঁ? শিল্পী অকল বাজারো, বাজার করা। সব বাজার। জি, অয় বাজার করা, তখন শিল্পী অকল এই গান গাও। একটা গান কও বে। লাইভ ও। চাচা, কিতা কইতা চাচায়? চাচা ডরাই গেছে। না বা, চাচারে তুমরা শরম দিও না। ও বেটার ঘরর সামনে যাইতা। আইরা, আইরা, তাইন আইরা। আমার বস আবার তুলুক পায়। বস, কউক্কা চাই কিতা? আপনার মতামত কিতা কউক্কা, ঈদ বাজার সম্বন্ধে কউক্কা। ঈদের বাজার খুব জমজমাট। গরুর হাট বেশি চলে। বসরে যদি ধাক্কা ইয়া তুমি মাতা, অত তো অইতো নায়। ই যে ধাক্কা আরম্ভ করছো বসরে, ও দেখো চাই। ইটা আমরার দেশ বিদেশর ভাই বান্ধব অকলে দেখইন, একটু ভালা লাগে, ওটা ভালা লাগে। ডেঙ্গি। চাচার একটা দুঃখ, না? চাচা, ওকা, ওকা, ডেঙ্গি কিতা অইছে? ডেঙ্গি মশা আছে নি? ডেঙ্গি মশা খাইছে কইলাও। ডেঙ্গি মশা, এবার ডেঙ্গু মশা পাইছে নি কেউরে? হ্যাঁ? খাইছে, খাইয়া হসপিটাল। উসমানী মেডিকেল গিয়া দেখছি যে কোন জায়গায়? খাইছে তো আশেপাশে। সাইতরা 3 নম্বর ওয়ার্ড, উসমানী মেডিকেল। না, এই সাইডে ডেঙ্গু মশা কেউ আক্রান্ত নি? রাধানগর একজন খাইছে মহিলা, বর্তমানে উসমানীত আছে। রাধানগর গ্রামে একজন মহিলারে খাইছে ডেঙ্গু মশায়। খাওয়ার পরে এখন উসমানীত আছে। চিকিৎসাধীন। চিকিৎসাধীন। কয় নম্বর ওয়ার্ড? সাইতলা 3 নম্বর ওয়ার্ড। জি না, জি না, এটা সঠিক না। যাই হোক, জি, এটা আছে, আছে, আমি দেখছি। প্রিয় ভাই বন্ধু অকল, আমরা অনেকটা মজার মাধ্যমে আপনারারে গোবিন্দগঞ্জ বাজার দেখাইলাম, মনো কিছু নেই না জানো, ভুল ভ্রান্তি হইতে পারে। আচ্ছা, আপনে আমরা ঠান্ডা উন্ডা খাওয়াইলে আমরা দোয়া করি ঈদর ব্যবসা আরো জমজমাট আপনার হোক। বকুল গ্লাসঘর, গোবিন্দগঞ্জ বাজার, ই গল্লি কোনটা? মসজিদ গল্লি, high school road. প্রবাসী আমরা ওরা ভাই বন্ধু দেখইন। আচ্ছা। High school road, Gobindaganj. আমরা এর আগে আপনারার বাজারর ইতিহাস ধরিয়া তুলছিলাম, ইতিহাস বাজারর যে আপনারে বহুত দিন ধরে দেখছি, আমরা প্রবাসে থাকি ভাই। আচ্ছা ভাই, প্রবাসী ভাই হইলে একটু কউক্কা ভাই, আপনারার বাজারর তো উন্নয়ন তো আপনার এইটা তাই বুঝছেন নি, আমরা মনোযোগ দিয়া দেখি, বুঝছেন নি? আমি তো ফেসবুক চালাই, জি। বুঝছেন নি? আপনার এটা তা বেশি ভাগ মনে করো ছাতে খেতে গেলেও দেখা যায়, সেখানেও সাক্ষাৎকার আমরা পাওয়া যায়। কোন জায়গা থাকেন আপনি? আমি মক্কা থাকি ভাই। আলহামদুলিল্লাহ, খুব খুশি হইলাম। আল্লাহ হায়াত দেউক আপনার, বুঝছেন? আমি দোয়া করি, যেন আপনি যে সার্ভিসটা দিরা, আমরা যাহাতে খুশি থাকতে পারি ওখানে। Thank you ভাই, দোয়া করবা। আপনি যেহেতু মক্কাত আছেন, দোয়া করবা। মক্কার অনেক ভাই বান্ধবী মাতইন আমার লগে। ভাই, আমরা লাইভও দেখি, সব কিছু দেখি। জি, আচ্ছা, thank you. এই তো ভাই, মার্কেটে গেছে। বিস্কুটের দোকান। ওকে ভাই, বকুল ভাই। বিস্কুটের দোকান দিলে, বিস্কুটের দোকান। এরে। ব্যবসা ব্যবসা অন্যান্য বাবাই সাহেব। ফয়সাল ভাই, ব্যবসা কিতা, কিতা ব্যবসা খবর কিতা? চলের নি ঈদর ব্যবসা? খুব সুন্দর দোকান, চলবো ইনশাল্লাহ। তোমরা চলছি রে বা। চাচা, বাকি। হ্যাঁ। অনেক সুন্দর সুন্দর দোকান আছে, যাবো আপনারা সব ধরনের দোকান এখানে পাইবা। ভাই, যে সুন্দর দোকান আপনার, ব্যবসার খবর কিতা? 22,000 টাকা একটা ব্যবসা হইলো নি, 22 লাখ। এক পার্টির গেছে ভাই, মাত্র এক পার্টি, বুঝছেন নি? ঈদর ব্যবসা ব্যবসা নাই মনে করেন, হ্যাঁ? আছে নি মোটামুটি? দোকানের নাম কিতা? মারুফ ফ্যাশন। আমরা ভাই এটা ইউটিউব চ্যানেল, আমরা একটু ওই বাজার উজার দেখাই। আমরার চ্যানেলর নাম হইল কি সিলেটের magazine TV, search করলে পাইবা। সিলেটের ম্যাগাজিন টিভি, আমরা নাম পরিবর্তন করছি, আগে ইত্যাদি টিভি। এটা YouTube channel, YouTube. ভাই, কিতা খবর? ঈদর ব্যবসা ব্যবসা লাগছে নি? মোটামুটি লাগছে নি? আরিফ ফ্যাশন না নি ভাই, হরো একটু। আমরা যখন তুলি, একটু দোকানর নাম উম দেই, দেখার লাগি, মানুষ অ্যাড্রেস করার লাগি। ব্যবসা অর নি মোটামুটি? আগামীতে আরো লাগবো নি? এটা তো রোজার ঈদর লাখান হয় না, না নি? বেশি আশা করা যায় না। মোটামুটি চলবো। আচ্ছা ভাই, ওকে। ভাই, ইতা করি না। ইতা করলে তো বেশি হয়ে যায় না নি? কও চাই, তোমরা মায়া করি, তোমরা যদি ইতা করো তো বেশি হয়ে গেল না? হয়, হয়। ও নো, ঢাকা। ও না, এক দড়ি জুতার দোকান। এক দড়ি জুতার দোকান, ঢাকা জুতার দোকান। কাস্টমার। না, মহিলা কাস্টমার এখানে। ভাই, মোবাইল এটা আছে ভাই, টেকাও 1000 আছে, ইয়ে দেন না, না, ভাই। কিতার? ইউটিউবে ছাড়লে তো ভালো হইব। বেশি তোমার অনেক ভাই নিয়ে থাকবো না। চাচা, ব্যবসা অর নি, ব্যবসা লাগছে নি? যেহেতু। মাশাআল্লাহ। চলো। এটা কোন দোকান? Bye bye gift centre. ধন্যবাদ ভাই, খুবই সুন্দর দোকান। ইয়া আল্লাহ, আপনারা তো তিয়া গেছিলাম কি বলে বলে। Bye bye gift centre, আইউক, আমরা একটু ঢুকি যাই। আপনারা দেখিলাউক, একটু দেখাইলাই ভাই। জি, জি, জি ভাই। আপনি ভালা আছইন নি? আলহামদুলিল্লাহ। একটু আগে নামাজ থাকি আইলাম মনে হয়। ওই, আপনাদের মতো আইলাম রাস্তাত। জি, জি, আল্লাহ বরকত দেউক। খুব সুন্দর দোকান। ভাই, মানুষ এখন নীরব দুর্ভিক্ষর মধ্যে আছে। কেনে ভাই? বুঝছেন নি কিতা কইছি? দেশের যে গুজব, কল্লা কাটার গুজব এবং ডেঙ্গু আক্রান্ত মানুষ যে, বুঝছেন নি? মানুষ একটা ভয়ের মধ্যে আছে। জি, জি। ঈদর মার্কেট করতো নি মানুষে? মানুষে তো এখন এই যে অবস্থা। জান বাঁচানি ফরজ হয়ে গেছে। জান বাঁচানি ফরজ। আল্লাহ হেফাজত করবা। জি হয়। Bye bye gift centre, আপনারা দেখউক্কা, আসলে খুব সুন্দর সুন্দর মাল। গোবিন্দগঞ্জ স্কুল রোড নি এটা? জি, হাই স্কুল। হাই স্কুল রোডর ঢুকিয়াউ আপনারা পাইলিবা। দেখউক্কা, আপনারা ঘরর লাগি যদি সরঞ্জাম লাগে, আপনারা নিতা পারবা, সব ধরনর মালামাল আছে। আর নতুন নতুন ডিজাইনর cup piece, plate, jug. উফ, দারুণ ডিজাইন, হ্যাঁ? তারপরে ব্যাগ আছে, school bag, vanity bag, সবটা মিলাইয়া সুন্দর। ভাই, খুব সুন্দর দোকান, ধন্যবাদ সুন্দর করি রাখার লাগি। ব্যবসা কিলা অর আপনার? আচ্ছা, লেছইন খুব সুন্দর, বাহার লেছইন, মাশাআল্লাহ, খুব সুন্দর লাগে, thank you, আপনারে খুব সুন্দর লাগে। আচ্ছা, হ্যাঁ। হাসান হাবিব, লক্ষ্মীপুর গাইবান্ধা, thank you. নীরব আহমেদ সাজু, বাহ, চমৎকার, thank you ভাই। তারপরে ভাই, এটা কোন জায়গা? এটা গোবিন্দগঞ্জ বাজার, সুনামগঞ্জ ছাতক গোবিন্দগঞ্জ বাজার। এটা ঐতিহ্যবাহী একটা বাজার। অনেকে অনেকভাবে কমেন্ট করা, ধন্যবাদ আপনারা কমেন্ট করার লাগি। আমরা তো অবশ্যই আপনারা কমেন্ট আশা করি। আর আমরা কষ্ট করিয়া যখন ভিডিও বানাই, আপনারা যখন কমেন্ট করেন, তখন আমরা সার্থকতা লাগে। প্রিয় ভিউয়ার্স সকল, আমরা সিলেটের ম্যাগাজিন টিভি থাকি আপনারার লগে সব সময় আছি, যদিও আমরা নাম পরিবর্তন করিয়া ম্যাগাজিন বানাইছি। অবশ্যই আমরার কাজ যেগুলা আছে, নাম পরিবর্তন অইলে সমস্যা নাই, কাজ অব্যাহত থাকবো। আমরা ইদানিং কাজ আরো বাড়াইছি নাম পরিবর্তন করার পরে। তো ভাই, ভালা থাকউক্কা। না, খাইছি, অনো ঠান্ডা খাইছি, thank you. অন্য সময় আইলে দেখা অইবো, ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, আইমু ইনশাআল্লাহ আরো। ওকে, thank you. এখানো একটা দোকান আছে, ফার্নিচারর দোকান, প্রিয়াঙ্কা বস্ত্র বিতান। আইও, আইও। বিশাল বড় বাজার, আমরা আর দেখাইতাম পারলাম না, দুঃখিত। আমরা ওখান থাকি আজকে লাইভ কাটি দিমু। আপনারা যে যেখান থাকি দেখলা, হক্কল ভালা থাকবা, সুস্থ থাকবা। অত সময় লগে আছলাম আমি সাংবাদিক আমির হোসেন সাগর। আবারও অন্য কোনো জায়গা থাকি মাতাইমু, আমরা যদি সুযোগ পাই অন্য কোনো জায়গায় দেখাইমু। দেখরা নি গল্লিগুলা, অনেক বড় বড় গল্লি। সাতকরা, সিলেটি ভাষায় যেটারে কয় হাতকরা। হয়। Bye bye bag house. ইটা কিতা বা? হঠাৎ দেখি bye bye gift centre. এক মালিকর নি? আচ্ছা, আচ্ছা, যাই হোক, বিশাল দোকান। এটা হলে bye bye gift, আর এটা হলে বাই বাই, হ্যাঁ, ব্যাগ হাউস, খালি ব্যাগর দোকান। হয়, খুব সুন্দর, খালি ব্যাগ আর ব্যাগ, মনে হয় সস্তা, সস্তা মিলবো। মাঝে সাহেব তো খুব ব্যস্ত। আমার দেখো, তোমার দেখা যাক। হয়, হয়। যাই হোক, আমরা তো আর অন্ধকারো গিয়া পারতাম নায়, আমরা অন্ধকার বিদায় নেই কি। প্রিয় ভিউয়ার্স সকল, আমরা আজকে গোবিন্দগঞ্জ এলাকা থাকি বহুত কিছু দেখাইছি, আপনারা দেখছেন। আমরা চেষ্টা করি আপনারার ভালা লাগার লাগি। ভালা ভালা মাছ আছে। মাছ তো আছে নি এখন? জি, বড় বড় মাছ আছে। আচ্ছা, আমরা মাছর ব্যবসা, মাছর বাজার দেখানির চেষ্টা করবো। আমরা আবার ওখান থাকি দেখি বিদায় নেই। ভালা থাকউক্কা, বেশি করি শেয়ার করউক্কা, কমেন্ট করউক্কা। অত সময় লগে আছলাম আমি সাংবাদিক আমির হোসেন সাগর, আবারও অন্য কোনো ভিডিওত পাইমু। ও পর্যন্ত আপনারা হকলরে ভালা থাকার আহ্বান জানাইরাম এবং দুলাল লেখছইন, আমাদেরকে আমার সিলেট দেখানোর জন্য ধন্যবাদ। ধন্যবাদ। সিলেটের বিভিন্ন এলাকা থাকি আমরা আপনাদের সবসময় দেখাই, আজকেও দেখাইলাম। আর লগে থাকইন জানু, জানি কি, আল্লাহ হাফেজ।